హాయ్ ఫ్రెండ్స్, ఇప్పుడు వాటర్ఫాల్ ప్రాసెస్ మోడల్ ఏంటో చూద్దాం. దీని యాక్చువల్లీ క్వశ్చన్ వచ్చేసి ఎక్స్ప్లెయిన్ సాఫ్ట్వేర్ ఇంజనీరింగ్ ప్రాసెస్ పై పారా డయాగ్రామ్. దీన్ని వాటర్ఫాల్ ప్రాసెస్ మోడల్ అంటారు. అండ్ వాటర్ఫాల్ ప్రాసెస్ మోడల్ వాజ్ ఫస్ట్ పబ్లిష్డ్ మోడల్ ఇన్ సాఫ్ట్వేర్ డెవలప్మెంట్ ప్రాసెస్. ఇది ఫస్ట్ సాఫ్ట్వేర్ డెవలప్మెంట్కి యూజ్ చేసిన మోడల్ని వాటర్ఫాల్ ప్రాసెస్ మోడల్ అంటారు. ఇది 1970s నిర్మించబడింది. వాటర్ఫాల్ ప్రాసెస్ మోడల్ వాజ్ ద ఫస్ట్ పబ్లిష్డ్ మోడల్ ఆఫ్ సాఫ్ట్వేర్ డెవలప్మెంట్ ప్రాసెస్ ఇన్ 1970. In the waterfall model, the whole process of software development, ఇది హోల్ సాఫ్ట్వేర్ అంటే స్టార్టింగ్ నుంచి ఎండింగ్ దాకా ఇదే కవర్ చేస్తుంది. సాఫ్ట్వేర్ డెవలప్మెంట్ డివైడెడ్ ఇంటూ సపరేట్ ఫేసెస్, అంటే సపరేట్ ఫేసెస్గా దీన్ని డెవలప్ చేస్తుంది. ఇది మీరు సరిగ్గా చూస్తే వాటర్ఫాల్ లెక్కన ఉంది. ఇది అంటే రిక్వైర్మెంట్ అనాలిసిస్ తర్వాత సిస్టమ్ అండ్ సాఫ్ట్వేర్ డిజైనింగ్, ఇంప్లిమెంటేషన్ తర్వాత యూనిట్ టెస్టింగ్, ఇంటిగ్రేషన్ అండ్ తర్వాత సిస్టమ్ టెస్టింగ్, డిప్లాయ్మెంట్, మెయింటెనెన్స్. ఇలా అంటే వాటర్ ఎలా కిందకి పడుతుందో అట్లా. అందుకే ఇది సాఫ్ట్వేర్ ప్రాసెస్కి మంచిగా యూజ్ అవుతుంది. దీన్ని వాటర్ఫాల్ మోడల్ అంటారు. కాబట్టి మనం ఇంకా ఒక్కొక్క దాని గురించి తెలుసుకుందాం. గవర్నమెంట్ అనాలిసిస్ గురించి, సిస్టమ్ అండ్ సాఫ్ట్వేర్ డిజైన్, వాటి గురించి తెలుసుకుందాం. ఇప్పుడు రిక్వైర్మెంట్ అనాలిసిస్ గురించి చేసుకుందాం. ఆల్ పాసిబుల్ రిక్వైర్మెంట్స్ ఆఫ్ ద సిస్టమ్, అంటే అన్ని రిక్వైర్మెంట్స్, అంటే ఎంప్లాయ్మెంట్ కానీ సాఫ్ట్వేర్ డివైజెస్ కానీ అన్ని ఆల్ పాసిబుల్ రిక్వైర్మెంట్స్ని ఆఫ్ ద సిస్టమ్ టు బి డెవలప్డ్ ఆర్ క్యాప్చర్డ్ ఇన్ దిస్ ఫేజ్. ఈ ఫేజ్లో డెవలప్మెంట్ని, అన్ని రకాల డెవలప్మెంట్ని దీంట్లోనే డెవలప్ చేస్తారు, క్యాప్చర్ చేస్తారు ఇన్ దిస్ ఫేజ్. దీన్ని డాక్యుమెంట్ ఫేజ్ కూడా అంటారు. ఎందుకంటే డాక్యుమెంట్ అన్ని దీంట్లో ఒక డాక్యుమెంట్గా తయారు చేస్తారు. అంటే క్లయింట్కి ఏం కావాలి అనే టైప్. ఇప్పుడు క్లయింట్ దగ్గరికి వెళ్ళి మీ రిక్వైర్మెంట్స్ ఏం కావాలి అని అడుగుతారు. సరే, వాళ్ళకి తగ్గ ఫీచర్స్, ఇలా డిజైన్స్ వాళ్ళు చెప్తారు. మన రిక్వైర్మెంట్లో ఒకటి వెళ్ళి అవన్నీ నోట్ చేసుకుని మన దగ్గర సాఫ్ట్వేర్ ఎంప్లాయ్మెంట్స్ ఎవరు ఉన్నారు, వాళ్ళకి ఏమేమి డివైజెస్ కావాలి అని ఒక డాక్యుమెంట్ తయారు చేస్తారు. దాన్నే డాక్యుమెంట్ ఈజ్ ఏ రిక్వైర్మెంట్ స్పెసిఫికేషన్ ఆఫ్ డాక్యుమెంట్. దీన్ని సాఫ్ట్వేర్ రిక్వైర్మెంట్ స్పెసిఫికేషన్ డాక్యుమెంట్ కూడా అంటారు. నెక్స్ట్ వచ్చేసి సిస్టమ్ అండ్ సాఫ్ట్వేర్ డిజైన్. ద సిస్టమ్ డిజైన్ హెల్ప్స్ స్పెసిఫిక్ హార్డ్వేర్. ఈ సిస్టమ్ సాఫ్ట్వేర్ డిజైన్ అనేది ఇక్కడే జరుగుతుంది. ఈ సిస్టమ్ డిజైన్ ఎందుకు హెల్ప్ అవుతుంది అంటే స్పెసిఫైయింగ్ హార్డ్వేర్ అండ్ సిస్టమ్ రిక్వైర్మెంట్ అండ్ హెల్ప్స్ ఇన్ the system design helps in specific hardware and system requirement and helps in defining all overall system architecture. ఇది సిస్టమ్ ఆర్కిటెక్చర్ అన్నిటిని డెవలప్ చెప్తుంది దీంట్లోనే, సాఫ్ట్వేర్ డిజైన్లోనే. సిస్టమ్ డిజైన్ హెల్ప్ స్పెసిఫిక్ హార్డ్వేర్, ఏం హార్డ్వేర్ కావాలి, ఏం కంప్యూటర్స్ కావాలి, ఎందుకు ఏ లాంగ్వేజెస్ కావాలి ఇక్కడ డెవలప్ అవ్వడానికి, అండ్ సిస్టమ్ రిక్వైర్మెంట్స్, ఎలాంటి రిక్వైర్మెంట్స్ కావాలి, సీనియర్స్ కావాలా, జూనియర్స్ ఎంతమంది కావాలి, సీనియర్స్ ఎంతమంది కావాలి, అండ్ హెల్ప్స్ ఇన్ డిఫైనింగ్ ఓవరాల్ సిస్టమ్ ఆర్కిటెక్చర్. మొత్తం సిస్టమ్ ఆర్కిటెక్చర్ అంతా ఇదే చూసుకుంటారు. ఇంప్లిమెంటేషన్ కాదు, ఇప్పుడు మనం ఇంటిగ్రేషన్
అండ్ సిస్టమ్ టెస్టింగ్లోకి వెళ్తాం. ఇంటిగ్రేషన్ అండ్ సిస్టమ్ టెస్టింగ్. దీంట్లో ఆల్ ద యూనిట్స్ డెవలప్డ్ ఇన్ ద ఇంప్లిమెంటేషన్ ఫేస్. ఇది అన్నీ చేసిన డెవలప్మెంట్ని దీంట్లో ఇంప్లిమెంట్ చేస్తారు. అంటే వాళ్ళు ఏ సాఫ్ట్వేర్ చేశారు, ఇలాంటి దాన్ని కనిపెట్టారు, అన్నిటిని ఇంప్లిమెంట్ చేసి దాంట్లో వాళ్ళకి టెస్టింగ్ అయితే టెస్టింగ్ చేస్తారు, సిస్టమ్ టెస్టింగ్ అయితే చేస్తారు, దానికి బగ్స్ ఉంటే బగ్స్ తీస్తారు. ఇలాగ ఈ దీంట్లో జరుగుతుంది. తర్వాత డిప్లాయ్మెంట్. తర్వాత ఇంప్లిమెంటేషన్ టెస్టింగ్. The system first developed in small programs called units. The system is first developed in small programs called units. And each unit developed and tested for its which is refers to use unit testing and development. And one the functional and once functional and non-functional testing is done. ఒకసారి ఫంక్షనల్ అండ్ నాన్ ఫంక్షనల్ టెస్టింగ్ ఈజ్ డన్ అయిపోయాక ఇంక లాస్ట్ వచ్చేసాం. ద ప్రోడక్ట్ ఈజ్ డిప్లాయిడ్. అంటే ప్రోడక్ట్ కస్టమర్ చేతిలోకి వెళ్ళడానికి రెడీగా ఉంది అండ్ కస్టమర్ ఎన్విరాన్మెంట్లోకి వెళ్ళడానికి రెడీగా ఉంది అండ్ రిలీజ్ ఇన్ టు ద మార్కెట్లో కూడా ఇది రెడీ అవుతుంది. ఫేస్బుక్ టైప్ అలా దీన్ని ప్రజల్లో వాడతారు. తర్వాత ఏదైనా ఇష్యూస్ వస్తే దాని మెయింటెనెన్స్లోకి వెళ్దాం. మెయింటెనెన్స్ ఏంటో చూద్దాం. ఇప్పుడు మెయింటెనెన్స్. దెర్ ఆర్ సమ్ ఇష్యూస్ విచ్ కమ్స్ అప్ ద క్లయింట్ ఎన్విరాన్మెంట్ టు ఫిక్స్ దిస్ ఇష్యూస్. దెర్ ఆర్ సమ్ ఇష్యూస్ వస్తాయి ఒక్కోసారి. ఆ ఇష్యూస్ని వెళ్ళి కమ్స్ అప్ ద క్లయింట్ ఎన్విరాన్మెంట్ టు ఫిక్స్ ది ఇష్యూ, దాన్ని ఫిక్స్ చేస్తారు. ఇలా ప్రతి దానికి వాటర్ఫాల్ ప్రాసెస్ మోడల్ అనేది ఉంటుంది. దాన్ని వన్ బై వన్ డెవలప్ అవ్వడంతో పాటు ఒక సాఫ్ట్వేర్కి మంచి రూపాన్నిస్తుంది. దాన్నే వాటర్ఫాల్ ప్రాసెస్ మోడల్ అంటారు. ఇది 90s 70s కనిపెట్టారు. దీనివల్ల సో మెనీ ఇష్యూస్ ఏమి ఉండగా లార్జ్ టైం తీసుకోదు. అడ్వాంటేజెస్ అంటే సింపుల్ అండ్ ఈజీ టు అండర్స్టాండ్ టు యూజ్. దీన్ని సింపుల్గా యూజ్ చేయొచ్చు. ఈజీ టు మేనేజ్ ఈజీగా మేనేజ్ చేయొచ్చు. ఫేసెస్ ఆర్ ప్రాసెస్డ్ అండ్ కంప్లీట్ ఎట్ టైమ్ అండ్ రిక్వైర్మెంట్ ఆర్ వెరీ వెల్ అండర్స్టూడ్. దీని రిక్వైర్మెంట్ కూడా మంచిగా అండర్స్టాండ్ అవుతుంది. దీని డిసడ్వాంటేజ్ వచ్చేసి నో వర్కింగ్ సాఫ్ట్వేర్ ఈజ్ ప్రొడ్యూస్ యూనిట్ లేట్ డ్యూరేషన్ ఇన్ ద లైఫ్ సైకిల్. లేట్ అవుతూ ఉంటుంది ప్రతి యూనిట్కి డెవలప్ అవ్వడానికి. హై అమౌంట్ ఆఫ్ రిస్క్, ఎక్కువ రిస్క్ కూడా ఉంటుంది. అండ్ పూర్ ఫర్ లార్జ్ ప్రాజెక్ట్. అంటే లార్జ్ ప్రాజెక్ట్ తీసుకున్నప్పుడు ఇది కొద్ది మేనేజ్ చేయడం కొంచెం కష్టం అవుతుంది. అండ్ ఇది వాటర్ఫాల్ ప్రాసెస్ మోడల్. అండ్ ప్లీజ్ మేము కంటెంట్ బాగా పెడతామని అనుకుంటూ మీరు మాకు ఇచ్చే సబ్స్క్రైబ్, షేర్, కామెంట్ ఇది కొనసాగుగా ఈ వీడియోస్ వస్తూ ఉంటాయి. థ్యాంక్ యూ.